既称夫妻，何必客气？ 喏，我待他饮了酒，他总是何必客气？唉，我只得宽宽心，哎呀，耐耐气，慢慢再和他讲。啊，娘子，卿来见礼。 家父让礼，不见也罢。 哦，请坐。 随便坐吧。 啊，娘子，此言差矣，人上交往总有礼节，你我虽是夫妻，定该相敬如宾。你我俱读诗书，通达礼仪，见面怎么连个道理都不讲吗？ 是，啊，如此，就请从简于礼。 哦哟哟哟哟，有礼无往，有礼无往。啊，娘子请坐。 动坐。 素日不见娘子，不知玉体不安，饮食可好，夜晚可听书？ 琴体无恙，不劳操心。你命荷香请我来到花园，不知有何见教？ 娘子，我看你终日读书文章，只怕要闷出病来。看这里丹桂飘香，明月照景，孤儿独配小帐，请娘子前来散散心啊！啊，娘子，请饮酒。 你不是责之我，不会饮酒的么？ 是。 不知还有何要事？既无要事，我要回房去了。 哦，娘子，你我虽是夫妻，却也难得久仰，今日既到此，又何必急于回房？还请娘子再坐片刻。 这， 请。啊，娘子，你自来我家已有3日，我看你终日愁眉不展，不知有何心事啊？ 我哪有什么心事？ 娘子怎说并无心事，这双眉紧锁，长吁短叹，岂是瞒得了人呢？啊，娘子，到底有何疑难之事，还是与我讲明，我也好为娘子分忧解愁呀。 你可知夫人身有事，非常人有非常事，非常事有非常情，这非常情有不是此，我也不见谁不知。 莫不是你的手高峰，心不安，愿若是你将在梦中归。 富贵荣华何足惜，何劳阴阳操心思。 莫不是你另有姻亲别有志，姻缘不愿配玉丝。小生并无此意，娘子休要生气。啊呀呀呀呀呀呀！不是那不是，真真是难了我道的不是红梅小家子，今日里难猜娘子的心中事。唉，娘子的心事，我是猜不着了。不过，我还有一点，请娘子听了。请。